บ่ได้ เอา ใผจะฮับโฮงตานก็ติดต่ออาตมาเน่อ 089 214 0135 089 214 0135 หรือว่า 083 761 1775 089 761 1775 สองเบอร์เนี่ย เป๋นเบอร์อาตมา แต่ถ้ามันเป๋นฟ้าเป๋นฝน อาตมาก็ปิดหมดนะ อาตมาบ่ฮับสักเบอร์เน่อ แต่ถ้าว่ามันบ่มีหยัง อาตมาก็ฮับนะ เอาละเนาะ ศรัทธาญาติโยม อาตมาก็ใจ๊เวลานี้เปื้อขอบคุณ เพราะเป๋นงานของต้านบิ๊กบอสของเฮา งานต้านหัวหน้านะ ศรัทธาญาติโยมพ่องก็ เอ๊ะ ศรัทธาญาติโยมไปบ่หลาย ต้านจะไปหยัง ก็งานหัวหน้า งานหัวหน้าเฮาจะบ่ไปก็บ่ได้ ศรัทธาญาติโยม กะเดี่ยว งานบ้านเฮายังตั๋วยังบ่ไปบ้านเฮา งานนี้ก็โนเวย์เซเว่นเวอร์กะนี่เนาะ ต้านหัวหน้า ต้านบิ๊กบอส จะบ่มางานเฮาเมาะกะ จะใดก็ ประชาสัมพันธ์หื้อละเน่อ มาปะกั๋นแล้ว อาตมาภาพจะได้น้อมนำพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมือง เรื่องสุพรหมโมกขะหมาเก้าหาง เอามาเตสน์มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง วันนี้ก็มีเจ้าภาพหลักอย่างเป๋นตางก๋านนะเน่อ ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย ขาวไม่สูง ขาวอะไร ขาวเตี้ย ต๋ายนี่แม่เพ็ญนะ สุมา ปากมันบ่ดี ปากมันบ่ดีอันนี้ ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย บ้านท่าช้าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็ปู๋จากัณฑ์เตสน์ตลอด ตลอดฤดู ทุกฤดู บ่ว่าฤดูแล้ง บ่ว่าก๋างพรรษา แม่เพ็ญจะฮับเป๋นเจ้าภาพกัณฑ์เตสน์ตลอดมา เป๋นน้ำบ่อจืมทราย แล้วก็เปิ้นเป๋นสะพานบุญหื้ออาตมาตวย ป้อสมศักดิ์ แม่ศรีเพ็ญนี่ก็ขอตาน แล้วก็แม่ฟองคำ จินาอิ ปี้สาวของแม่เพ็ญเน่อ แม่ฟองคำ จินาอิ นี่ เปิ้นก็เป๋นปี้สาวของแม่เพ็ญ เปิ้นก็ขอฮ่วมตานตวยเน่อ เปิ้นว่า เออ ว่าก้า ว่าก้าแม่เพ็ญ อี่แม่ยังบ่ประกาศจื้ออี่แม่พ่อง อี้นะ แม่ฟองคำเน่อ เปิ้นก็จะตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปาน แม่อุ๊ยเงิน จินาอิ ตานไปหาป้อศรี แม่สอน ขาวเตี้ย ตานไปหาป้ออุ๊ยเกี้ยว แม่อุ๊ยอิน เชื้อวงศ์ ตานไปหาป้ออุ๊ยสุข แม่อุ๊ยทา จินาอิ แล้วก็นายอเนก นายอเนก แล้วก็ภริยาเน่อ โอ้ย จื้อภริยาของไอ้เนกนี่นะ วันนั้นก็จ๋ำได้อยู่ นายอเนกแล้วก็ภริยาลูกเต้า จื้อว่าน้องปลายฝน น้องปลายฝนนี่เป๋นลูกบ่าว เป๋นลูกบ่าวอะหยัง ลูกสาวของไอ้เนก น้องปลายฝนเป๋นลูกบ่าว เอ้ย วันนี้ข้อยเป๋นอะหยังนี่ ข้อยเป๋นอะหยังแน่ ซ่อยข้อยแน่ เออ น้องปลายฝนนี่ก็เปิ้นจะตานไปหาต๋ามเดิมนั่นเน่อ ป้อสอนชัย แล้วก็ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน แล้วก็ผู้กองพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี อันนี้เป๋นป้อตาของไอ้เนกเน่อ ป้อตาของไอ้เนก ลูกบ่าวแม่เพ็ญนี่นะ ผู้กอง ร้อยเอกพรศักดิ์ คุณนายประนอม พรหมสุวรรณดี ก็ฮ่วมทำบุญตวย อำเภอสันทรายปู้นกั๋นเน่อ อำเภอสันทราย จังหวัดเจียงใหม่ปู้นกั๋นนะ อำเภอสันทราย จังหวัดเจียงใหม่ปู้นกั๋นเน่อ สำหรับต้านผู้กองพรศักดิ์นี่ เปิ้นก็ฮับเป๋นเจ้าภาพกัณฑ์เตศน์ตวย แล้วก็ป้อเมืองเกี้ยว แม่มาลี นางสาวสายฝน กันทาส้ม โยมป้อโยมแม่ของอาตมาภาพ บ้านต้งโป่ง ต๋ำบลเหล่ายาว อำเภอบ้านโฮ่ง จังหวัดละปูน นี่ก็จะตานไปต๋ามเดิมนะเน่อ ตานไปหาป้ออุ๊ยปวง แม่อุ๊ยแสงดา นางสาวสุทิศ กันทาส้ม ตานไปหาตุ๊เจ้าศักดิ์ ผู้ล่วงลับดับขันธ์ไป ตานไปหาป้ออุ๊ยหวัน แม่อุ๊ยขัน สมทราย ตานไปหายังป้อลัด ตานไปหาแม่เผย แม่ผ่าน ป้อลัด ป้อเก๊า ป้อลัด ป้อเลื่อน ป้อเก๊าโล อะโลโลโล เรียบร้อยไป แม่สุขเกี้ยว สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย นี่ก็จะตานไปหาจิตตะดวงวิญญาณของป้อประดิษฐ์ หรือว่าป้อดี สอนศรีนุสรณ์ ตานไปหานายถวิล หรือว่าสมานเตี้ย ถ้านายถวิลนี่ใผบ่ฮู้จักนะ คนตางบ้านอาตมาเนี่ย ถ้าหมานเตี้ย ฮู้จักละ ตานไปหานายถวิล หรือว่าสมานเตี้ย ฟ้านพะยอม ตานไปหานางเพชร ฟ้านพะยอม ตานไปหาป้อบุญลบ นายพรศิลป์ นายเซน สอนศรีนุสรณ์ ป้อกำนันปุ๊ด แม่หลวงขาน สอนศรีนุสรณ์ ตานไปหาแม่อุ๊ยถา ชัยกาวิน อันนี้แม่สุเกี้ยวเน่อ ศรีราพร ศรีเตี้ย ป้อเจิญ แม่จันนวล กันทมูล บ้านเวียงหนองล่อง ตานไปหาป้อจัน ป้อตา ป้อธรรม ป้อทอง ป้ออ้ายปุ๊ด ป้อหลวงเปง แม่เกียงคำ นางนัชชา แล้วก็แม่บัวคำ จินา บ้านต้าจ๊าง ก็ตานไปหาญาติตังหลาย แล้วก็ป้อเปี้ย แม่ไก่ ล่าคำ ห้วยแสล บ้านห้วยแสลนี่ก็ขอตานไปหาป้อเกี้ยวจู สะหลีลำปาง แล้วก็ศรัทธาญาติโยมตี้เปิ้นถวายกัณฑ์เตศน์ ปู๋จากัณฑ์เตศน์วันนั้นทุกท่านทุกคน ตี้ปู๋จากัณฑ์เตศน์ตี้เวียงป่าเป้า อาตมาภาพก็ขอใจ๊เสียงนี้อนุโมทนา แล้วก็โยมตังปู๊นเน่อ โอ้ย โยมแม่อย่างตี้ขอจ๊ะต๋าปี๋เกิด รอหื้อทำเรื่องหมาเก้าหางนี่จบก่อนเนาะ เดี๋ยวอาตมาจะเอาจ๊ะต๋าปี๋เกิด จะเอาทำชูชกกับทำมหาปน มันต้องเอาลวดกั๋นสามผูกเลยกั๋นเนาะแม่เนาะ มันเถิงจะเข้าท่า เพราะว่ามันเป๋นต่อเนื่องกั๋น ทำชูชก จุลปน มหาปน อาตมาจะเอาทำสามผูกนี่มาเตศน์รวบยอด หื้อศรัทธาญาติโยมตังหลายได้ฟัง รอหื้อทำหมาเก้าหางนี่จบก่อนเนาะ เอ้า ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะมาเล่าธรรมหื้อกับศรัทธาญาติโยม ก่อนตี้จะเล่าธรรม อาตมาก็เท้าความไปเหียหน้อยนะ เท้าความไปเมื่อวันอังคารตี้แล้วนี้ อาตมาภาพได้เล่ามาเถิงตี้ว่า พระเจ้าพรหมทัตเนี่ย หาเรื่องตี้จะแกล้งเจ้าสุพรหม บ่ว่าจะเป๋นหื้อกิ๋นแก๋งหม้อใหญ่ หื้อกิ๋นแก๋งหม้อใหญ่ แล้วก็หื้อเก็บเม็ดงา อันกิ๋นแก๋งหม้อใหญ่ก็หมู่ยักษ์มาลุ่มกั๋นกิ๋นหมดลึ้ง เก็บงาก็หมู่มดง่ามมาเก็บหมดลึ้ง ทำหื้อพระเจ้าพรหมทัตนี่เกียด หาวิธีอย่างใดตี้จะหื้อเจ้าสุพรหมเนี่ยต๋าย เปื้อข้าได้เมียเปิ้น พระเจ้าพรหมทัตนี่บ่ดีแต๊ บ่ดีว่าแต๊ๆ เนาะ เออ ทีนี้ศรัทธาญาติโยมเหย ก็หาวิธีอย่างใดตี้จะหื้อเจ้าสุพรหมเนี่ยจ๋นปั๋ญญาละ เมื่อเจ้าสุพรหมจ๋นปั๋ญญาแล้ว พระเจ้าพรหมทัตจะได้โอกาสฆ่าเปิ้นต๋ายแล้วจะเอาเมียเปิ้น เอ้ย คนต๋ายอย่างขี้โลภอี้ล้ำเหลือ ก็เลยหาอุบาย โดยเอาทหารคนนึ่งใส่ไว้ในก๋อง แล้วเขาก็หามก๋องไปไว้ก๋างข่วงบ้านเจ้าสุพรหม ยามนั้นนางตังหลายก็ได้สั่งว่า เจ้าปี้ สิ่งตี้เจ้าปี้บ่ควรกิ๋นเนี่ยนะ นึ่ง จิ๊นยักษ์ สอง ไข่มดง่าม สาม จิ๊นงู เจ้าปี้จะไปกิ๋นเด็ดขาดเน่อ ทหารนะก็ได้ไปทูลเรื่องหื้อกับพระเจ้าพรหมทัตได้ทรงทราบ พระเจ้าพรหมทัตก็เลยบอกว่า อ๋อ เมียมันห้ามกิ๋นอันนี้ สูไปเซาะยักษ์ตี้ต๋ายใหม่ๆ ด่วนจี๋ไปรษณีย์จ๋า ไปเซาะยักษ์ตี้ต๋ายมาบ่าเดี่ยวนี้ ตี้มันต๋ายอุ่นๆ นะ มันยังบ่แข็งเตื้อ ว่า เขาไปก็ไปปะใส่ยักษ์ต๋นนึ่งก่ำลังต๋ายบ่าเดี่ยวนี้ เขาก็เลยจ้วยกั๋นปาดมา แล้วก็ไปเซาะงูมา ไปเซาะไข่มดง่ามมา แล้วก็เอามาแก๋ง พระเจ้าพรหมทัตก็หื้อทหารไปเจิญเจ้าสุพรหมมา ว่าวันนี้เจ้าสุพรหมมีความดีความชอบ เจิญกิ๋นเลี้ยงต๋ามสบาย วันนี้มีอาหาร ถูกอกถูกใจ๋ เจ้าสุพรหมก็เหมือนกับก๋ำบังต๋า ศรัทธาญาติโยม เจ้าสุพรหมนี่เหมือนกับมีก๋ำมาบังต๋า ก็ไปกิ๋น โดยตี้เมียสั่งไว้แล้ว ก็ไปกิ๋นอยู่ เมื่อเจ้าสุพรหมกิ๋นของสามสิ่งนั้น สุมาเน่อ นางตังหลายก็เกิดอาก๋านเจ็บๆ ปวดๆ มีอาก๋านฮ้อนๆ ไหม้ๆ ก็คือนางจันตกิตติกา ลูกสาวพญามดง่าม นางกุตติกา ลูกสาวพญายักษ์ และนางจันตสุภา ลูกสาวพญานาค ก็มีอาก๋านฮ้อนๆ ไหม้ๆ ก็เลยฮู้ว่าเจ้าสุพรหมเนี่ยไปกิ๋นของเหล่านี้ ก็เลยบอกกับนางไข่ฟ้าว่า เจ้าปี้ ปี้นางไข่ฟ้าเหย เจ้าปี้เฮาทำผิดเหียแล้ว เจ้าปี้ละเมิด เจ้าปี้ฝืนกำตี้เฮาบอกเหียแล้ว เจ้าปี้ไปกิ๋นของสามสิ่งตี้เฮาห้าม เฮาห้ามแล้วเจ้าปี้ยังบ่ฟัง เจ้าปี้ไปกิ๋นของเหล่านี้แล้ว บ่ว่าจะเป๋นแก๋งไข่มดง่าม จิ๊นยักษ์ จิ๊นงู เจ้าปี้เฮาไปกิ๋นแล้ว ปี้นางเหย โอ้ย ข้าเขาอยู่บ่ได้ ข้าเขาจะปิ๊กบ้านใผเมืองมันแล้วเน่อ ปี้นาง ก็เลยเอาแหวนเนี่ยเอามาฝากกับนางไข่ฟ้าไว้ แหวนกาสร้อยกาฝากนางไข่ฟ้าไว้ แม้แต่นางไข่ฟ้าเองก็มีอาก๋านเจ็บหัวมัวต๋า ศรัทธาญาติโยม นางไข่ฟ้าก็มีอาก๋านเจ็บหัวมัวต๋าอยู่บ่ได้เหมือนกั๋น ก็เลยเอาของเหล่าเนี้ยฝากกับหมาเก้าหางว่า ปี้หมา ถ้าว่าเจ้าปี้มาหื้อปี้หมาอู้หื้อเจ้าปี้ฟัง ข้าก็จะปิ๊กบ้านข้าเมือง ข้าเมืองสวรรค์ปู๊น ข้าไปละเด้อ ว่ะ นางไข่ฟ้าบ่ได้ก็ยังอยู่บ่ได้ ปิ๊กขึ้นไปเมืองสวรรค์ปู๊น ศรัทธาญาติโยม ส่วนว่าเจ้าสุพรหมก็บ่ฮู้เรื่องเนาะ ก็ไปกิ๋น กิ๋นจ๋นอิ่ม ปัดตบขี้ปุ๋มมาโบ๊ะโบ๊ะโบ๊ะ โอ้ย คล้ายๆ เปียข้าวเจือปู๊น อันขี้ปุ๋มนี่นะ ปัดเท่า 30,000 ยังบ่ขายเตื้อเหนอหรอ ต้องผิวปากวิดวิดวิดเนาะ ผิวปาก ปิ๊กมาเถิงมาเซาะหานางตึงสี่ บ่มีสักคน อ้าว ไข่ฟ้าเฮ้ย จันตกิตติกา กุตติกา จันตสุภา ไปไหนกั๋นหมด ปี้มาแล้วจ้า ว่าใยก็ได้ มีเสียงตอบ มีเสียงขานสักอย่าง โห ไปผ่อโล่งลึ้ง มีนางคนใดอยู่สักคน ก็เลยถามหมาเก้าหาง หมาเก้าหางก็เลยได้บอกคือว่า นาย เปิ้นห้ามนายกิ๋นอะหยัง เหตุหยังว่านายยังเหลือกำนางตังหลาย บ่าเดี่ยวเนี่ยนางตังหลายอยู่บ่ได้ เพราะว่านายไปกิ๋นอะหยังมา ก็ไปกิ๋น เอ๊ะ มันเหมือนกับไข่ป๋านะ มันเป๋นเง่า เป๋นเง่า แล้วก็กิ๋นอะหยังก็บ่ฮู้ แล้วก็กิ๋นไก่ ไก่บ้านนายอะกะนั่น อันนั้นก็คืองู จิ๊นนะคือจิ๊นยักษ์ แล้วไข่นั่นน่ะ ตี้นายบอกว่าไข่ป๋านะ มันเป๋นไข่มดง่าม พระเจ้าพรหมทัตแกล้งนาย เปื้อจะหื้อนายต๋าย มันก็เลย พระเจ้าพรหมทัตก็เลยแกล้งเอาไข่มดง่ามมาแก๋ง เอายักษ์มาแก๋ง เอางูมาแก๋ง แล้วหื้อนายกิ๋น นายก็บ่ฮู้หยัง นายก็ฝืนกิ๋นเข้าไปนี่ บ่าเดี่ยวนี้นางตังหลายอยู่บ่ได้แล้ว นางปิ๊กไปบ้านใผเมืองมันหมด แม้แต่นางไข่ฟ้าบ่าใดก็เป๋นเจ็บหัวมัวต๋า นางไข่ฟ้าบ่าใดก็อยู่บ่ได้ ปิ๊กไปปู๊นนะ เมืองสวรรค์ปู๊นนะ เจ้าสุพรหมเมื่อฮู้อย่างอั้นก็เสียฮู้แล้ว ปะโถเนาะ โอยเนาะ พระเจ้าพรหมทัตเนี่ยว่าปางป่องจะข้ามฆ่ากูเหียแต๊เหียว่า กูก็สุมาเน่อ อันนี้สุมาออกอากาศเนาะ ก็ยังมาแง่วมาใบ้อี้ล้ำเหลือ กูก็ปอบ่ฮู้บ้านฮู้เมือง อย่างเปิ้นเอามาหื้อกิ๋นก็กิ๋นไปกำ อะหยังมาบังหูบังต๋า เกียดฮ้าย ศรัทธาญาติโยม แล้วก็บอกว่าจะออกไปตวยหานางตังหลาย แม้นว่าจะต้องข้ามน้ำไปเต้าใดก็ต๋าม จะไปตวยนางหมู่นั้น ยามนั้นหมาเก้าหางก็ขอฮับอาสาไปตวย วันนั้นอาตมาเล่ามาเถิงตั๊ดนี้นะ ธรรมมันจบตรงนี้ วันนี้อาตมาก็จะมาเล่าต่อจากวันอังคารตี้แล้วเนาะ ก่อนอื่นอาตมาจะใส่ระบำทำนองเหียหน่อยเนาะ ศรัทธาญาติโยม วันนี้เสียงอาจจะเป๋นอุปสรรคสำหรับอาตมาหน้อยนึ่งเนาะ แต่ก็ไม่เป็นไร ศรัทธาญาติโยม จะก้อยเตศน์ไปอันนะเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังรา ฟังรา โสตุ จะนา สัมปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่อาราม จิเตียนต๋ามธูปไต้ เปื้อน้อมไหว้ฟังธรรม จุ่งปากั๋นฟังตี้เอาเป๋นตี้สอนใจ๋ ร่ำดับไปแต่ต๋น ติดสืบส้นตวยไปบัดนี้แด่เต๊อะ ในกาละค่ำคืนนี้ก็หากได้หมายมีศรัทธาตังหลายจุผู้จุคน พร้อมไปด้วยลูกเต้าเหล่าหลาน ก็ได้ปากั๋นสรงโคงขวายตกแต่งพร้อมนำมายังจตุปัจจัยไทยธรรมมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนา นิมนต์ต๋นตั๋วอาตมาภาพแห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน จังหวัดละปูน ละปูน มาเป๋นองค์เตสน์เตสนา บัดนี้นาก็เปื้อจักมา ต้านตังหลายจักอุทิศนาบุญส่วนกุศลมวลฝูงนี้ไปหาปิตามารดาและป้อแม่ตังเฒ่าแก่สัมพันธวงศา ญาติกาญาติมิตรปี้น้องตี้ได้ล่วงลับดับขันธ์ไป ลางพ่องจักตานไว้ปายภาคหน้า ลางพ่องจักตานไปหาเตวบุตรเตวดา มีต้นว่ารุกขเตวดา อันว่าเตวดาฮักษาต้นไม้ ปัพพัตตาเตวดาฮักษาบรรพตคีรี อากาสะเตวดา อันว่าเตวดาฮักษาไปบนหนอากาศ มเหสีขาเจ้าเตวดาหมู่นางฟ้านางสวรรค์ กับตังพญาอินทร์ พญาพรหม พญายมราช ต๋นจ๋ำบุญและจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน เต๊าจตุโลกปลาตังสี่ นางนาคไท้ธรณี สเรกุตตะอามาตย์ ขุดนาคน้ำปรมัยไอส่วน ขอพระนาบุญส่วนกุศล มวลฝูงนี้ไปรอดไปเถิงเขาเจ้าตังหลาย แล้วขอเอาต๋นตั๋วขึ้นสู่สวงสวรรค์จั๊นฟ้า บุญสมปานต้านแก่กล้า ได้เถิงอมตะมหาเนรปาน เนรปาน เวียงแก้วปู๊นเต๊อะ เอาละ ศรัทธาญาติโยม อาตมาได้ใส่ระบำทำนองเป๋นตี้เรียบร้อยแล้ว อาตมาก็จะมาเล่าตั้งแต่ เล่าต่อจากตี้อาตมาเล่าตะกี้ ทีนี้หมาเก้าหางกับเจ้าสุพรหมก็ปากั๋นออกจากเคหาตูบน้อย ไปเลยๆ เนาะ หมาเก้าหางก็บอกว่า ข้าขอทดแทนบุญคุณนาย ตั้งแต่ข้าเกิดมายังบ่ได้ทดแทนบุญคุณนายกำเตื้อ วันนี้แม้แต่ชีวิต ข้าก็จะพลีหื้อนาย ข้าเกิดมาพร้อมกับนาย พอได้ 7 วัน แม่ของนายก็ต๋าย แม่ข้าก็ต๋าย อยู่มาแหมบ่เมินป้อของนายก็ต๋ายแถม ข้ายังบ่ได้ทดแทนบุญคุณนายเตื้อ วันนี้ข้าจะเป๋นเปื้อนต๋ายกับนาย ก็เลยออกเดินต้าเดินตางไป ศรัทธาญาติโยม เมื่อออกเดินต้าเดินตางไป ตางตี้จะไปหานางตึงสามนั้น จะต้องข้ามน้ำไปเถิงเก้าแม่ ปู๊ดธัมโมสังโฆ แปดโค เก้าโค ศรัทธาญาติโยม จะต้องข้ามน้ำไปเก้าแม่ก่อนนะ ศรัทธาญาติโยม น้ำแม่นึ่งบ่ใจ้ว่ากว้างบ่ฮ้ายบ่ดี ปู๊นนะมันตึงสุดเจ้นหูเจ้นต๋า โอ้ย อันนี้บ่ฮู้ว่าเป๋นก๋รรมวิบากอันใดของเจ้าสุพรหมนะ ศรัทธาญาติโยม เป๋นก๋รรมวิบากของเจ้าสุพรหมตี้ได้สร้างมาแต่เจ้นจาติปางก่อนเนี่ย ยามนั้น เจ้าสุพรหมกับหมาเก้าหางก็ปากั๋นเดินต้าเดินตางไป ไปเถิงแม่น้ำแห่งนึ่ง แม่น้ำสายตี้นึ่ง โอ้ อย่างใด เจ้าสุพรหมก็ว่า ปี้หมา เฮาจะเยียะอย่างใดนี่ เฮาจะไปตางใดนี่บ่าเดี่ยวนี่ ยามนั้นหมาเก้าหางก็เลยบอกว่า เอ้า บ่เป๋นหยัง นาย นายจงเกาะหางข้า ข้าจะปาข้ามน้ำ อี้ ว่าอั้น จะเหมาะก้าปี้หมา เหมาะก้า เจื้อข้าเต๊อะนา ข้าปาไปได้เถิงตี้ก็แล้วกั๋น ก็เลย เจ้าสุพรหมก็เลยเกาะหางหมา เกาะหางหมาข้ามน้ำได้แม่นึ่ง โอ้ ปรากฏว่าเลือดออกเก๊าหางแห่งหมาเก้าหางนี่นะ เลือดออกเก๊าหางกุดๆ โอ้ ปี้หมา เลือดปี้หมาออก เออ หางปี้หมาสดไปหางนึ่งแล้ว เออ จากหมาเก้าหางข้าก็ได้จื้อใหม่เนาะ หมาแปดหาง เออ เพราะมันสดไปหางนึ่งแล้วลูก ก็เหลือแปดหาง ปี้หมา ปอบ่ เฮาบ่ไปอะบ่ บ่ไปบ่ได้นาย ต้องไปหื้อเถิงตี้ ข้าจะปานายไปหื้อเถิงตี้ ว่าอั้น หมาก็เจ็บ เจ็บตี้เลือดออกนั่นนะ เจ็บตี้หางนะ แต่ก็เปื้อความกตัญญูต่อเจ้านาย ก็ปาเจ้านาย ปาเจ้าสุพรหมไปแถม เตียวกั๋นไปละหกละเหินไป โอ้ เป๋นตี้อินดู ตึงหมาตึงเจ้าสุพรหมปากั๋นเตียวไป ไปเถิงแม่น้ำแถมแม่นึ่ง เอานาย ต ต๋ามเดิม เกาะหางข้ามา จะเมาะกาปี้หมา จะเมาะกาหางปี้หมา งุ่นไปหาง สดไปหางนึ่งแล้วนะ บ่มีปัญหา โนพรอมแพรม นี่ แม่ หมาเก้าหางก็ย่อยๆ นะเนาะ โนพรอมแพรม แป๋ว่าไม่มีปัญหา มาเต๊อะนา นาย ข้าบอกแล้วว่าชีวิตข้ามอบหื้อกับนาย ก็เลยเกาะหางหมา ข้ามน้ำไปได้แถมแม่นึ่ง แม่ตี้สอง โอ้ เลือดปี้หมาออกกั๋นละ เลือดเก๊าหางปี้หมาออกละ หางปี้หมาสดไปหางนึ่งละ ข้าก็ได้จื้อใหม่เนาะ หมาเจ็ดหาง มันหายไปสองหางแล้วลูก ข้าก็ได้จื้อใหม่ว่าหมาเจ็ดหาง บ่ใจ้หมาเก้าหางละ ปี้หมา เฮาบ่ไป เฮาบ่ไป นายตั้งอกตั้งใจ๋จะไปตี้ไหน ต้องไปหื้อได้ ก็ปี้หมาเจ็บหางนั่นน่ะ บ่มีปัญหา ข้าตึงว่า ข้าว่าอยู่แล้วว่าอย่างใดก็ข้าก็ต้องไป บ่มีปัญหา โนพรอมแพรม ว่าอั้น ยามนั้นก็ตึงหมา ตึงเจ้าสุพรหมก็ปากั๋นระหกระเหินเตียวลัดป่าลัดดงไปจ๋นเถิงแม่น้ำแม่ตี้สาม เอา นายเกาะหางข้า ก็ปี้หมาสดไปละสองหางแล้วนะ น่าเจื้อกะ เกาะมา เกาะมา หลานมาตวยลุง เอ้า หลานมาตวยลุง บ่ใจ้กะ ก็เกาะหางหมาข้ามน้ำแม่ตี้สาม โอ้ เลือดหางปี้หมาออกแถมละ สดบด สดไปแถมหางละ ศรัทธาญาติโยม เหลืออยู่หกหาง สดไปละสามหางแล้วลอ เหลือหกหาง ว่าจะใดปี้หมา ทนได้ สีทนได้ ทนได้ TOA สีสเปรย์สารพัดประโยชน์ ว่า ลื่นจนล้นทนเหลือหลายอี้ ก็ปากั๋นระหกระเหินแถม ศรัทธาญาติโยม ข้ามน้ำไปสามแม่ก็เสี้ยงสามหางนะ เตียวระหกระเหินลัดป่าลัดดงไปแถม โปดโธ่ แม่น้ำนี้ ข้ามแม่น้ำไปเหมาะ จะข้ามแม่น้ำแถม ปี้หมา เฮาบ่ข้ามมาบ่ นายต้องข้าม นายฮักเมียนายก่อ แม่น เฮาฮัก เมื่อนายฮัก นายต้องไปหื้อเถิง ข้าจะปาไปหื้อเถิง ว่าอั้น ก็เกาะหาง เจ้าสุพรหมก็เกาะหางหมา ข้ามไปแถมแม่ตี้สี่ หางปี้หมา เลือดหางปี้หมาออกมาแล้ว สดแถมหางนึ่งละ จากหกหางเหลือเต้าใด ห้าหาง โอ้ ศรัทธาญาติโยม เอ็นดู หมาเก้าหางก็เจ็บแต๊เน่อ ปอจะขาดใจ๋ แต่ว่ามาหันใส่เจ้านายไปบ่เถิงฝั่งเตื้อ เมื่อหันใส่เจ้านายไปบ่เถิงฝั่ง หมาเก้าหางก็แข็งใจ๋ ไป นาย ลุย ปี้หมาจะไหวเหรอ ปี้หมาจะไหวกา ก็ปี้หมาเจ็บหางเนี่ย หางปี้หมาสดไปละสี่แล้วเนี่ย บ่าเดี่ยวเนี่ย เหลือห้าหางเนี่ย บ่มีปัญหา หมาสักอย่าง หมาทนได้ เออลอ หมาทนได้ ทนได้ก็แล้วกัน เออลอ เฉยไว้ นาย เฉยไว้ เฉยไว้ก็ดีเอง เฉยไว้ เฉยไว้ก็ดีเอง นะ หมาว่านะ หมาว่าเฉยไว้ก็ดีเอง ไป ไป ลุย นี่ลอ ปากั๋นระหกระเหิน ลัดป่าลัดดงไปแถม ไปปะแม่น้ำแม่ตี้ห้า อ้าว นายเกาะหางต๋ามเดิม เจ้าสุพรหมก็เกาะหางหมา ไปเถิงแม่น้ำแม่ตี้ห้า โอ้ เลือดหางปี้หมาออกกั๋นละ โอ้ หางปี้หมาล่อนไปหางละ โอ้ หมาเก้าหางก็เจ็บแต๊เน่อ ปานจะขาดใจ๋ แต่ก็ด้วยความกตัญญู จะต้องส่งนายหื้อเถิงฝั่งก่อน ปี้หมาปอบ่ บ่ปอ ปอได้อย่างใด นายอย่าท้อสิ ท้อได้อย่างใด เฮาต้องไปด้วยกั๋น ไป บ่ต้องถามอะหยังทั้งสิ้น ข้าจะเจ็บปางต๋ายก็บ่ต้องถาม บ่าเดี่ยวนี้ข้าเหลือสี่หางได้นะ หมดไปละห้าหาง โอ้ น่าอินดูเนาะ น่าอินดูเนาะ ศรัทธาญาติโยม น่าเอ็นดูเนาะ ก็ลัดดง ลัดป่า ลัดดงไปแถม เมื่อลัดป่าลัดดงไปก็ข้ามแม่น้ำไปเถิงแม่ตี้หก พอข้ามน้ำแม่ได้ก็เลือดเก๊าหางออกแถม ก็หางไปแถมหางละ หกหาง บ่ได้ไปหกละ เหลือสาม เหลือสามหาง ศรัทธาญาติโยม โอ้ย หมาเก๊าหางก็ตุ๊กขเวทนา เจ็บแต๊นอ ก็ปวดแต๊นอ เจ็บแต๊นอ ก็ปวดแต๊นอ ไม่ว่าอี้หว่าฮะ เออ เนาะ ปี้หมาจะไปไหวก็ไหวดิ บ่ ข้าบอกแล้วไง บอกแล้วไงว่าเป๋นเรื่องจิ๊บจ๊อย บ่ต้องถาม ไป ลุยต่อไป เนี่ย หมาเก๊าหางนี่ใจ๋มันก็เถิงนะ ศรัทธาญาติโยม หมาเก๊าหางนี่ใจ๋มันก็เถิง ไปลัดป่าลัดดงไปแถม ลัดป่าลัดดงไป เถิงแม่น้ำตี้เจ็ด ก็เกาะหางข้ามาใน อย่าจ๊า จะบ่ตันก๋าน ปี้หมา ปี้หมาเจ็บหางนะ เออ จะไปเดือดร้อนมันนะ โอ้ย ก็ข้าบอกว่าจะไปเดือดร้อนมันแน่ เออ ก็ข้ามไปแถมน้ำแม่ตี้เจ็ด ก็หางสดออกไปแถมหางนึ่ง อ๋อ กานี้ข้าจากหมาเก๊าหาง ใค่ได้หมาสองหางนะ บ่าเดี่ยวนี้ เอ๊ะ เนาะ ว่าดีว่าแต๊ปี้หมาบ่ไปอะบ่ ไป อย่างใดต้องไป นายต้องไป นายบ่ฮักนางหมู่นั้นกะ ฮักกะ แต่ข้าอินดูปี้หมา บ่ต้องมาอินดูข้า อินดูทำไม ข้าก็จะได้ป๊นวิบากวิกรรม ถ้าข้าต๋ายไปก็ป๊นจากอัตภาพเป๋นหมาละ ไป อย่าถาม เออ ว่า ก็ลัดป่าลัดดงไป ศรัทธาญาติโยม ก็ไปเถิงแม่น้ำแหมแม่นึ่งก็ เอาเกาะหางข้ามา น้องแน่ง น้องแน่งอะเนาะ มันเกาะหางสองหางอะเนาะ มันเตียวน้ำอะเนาะ น้องแน่ง น้องแน่ง สองแข้งเกิ่ง เกาะหาง ไปเถิงน้ำแม่ตี้แปด เออ เออ เลือดปี้หมาออกหำละ เออ หางสดไปแถมหางนึ่ง กำนี้เหลือหางเดียว กำนี้เหลือหางเดียว หมาก็เจ็บปางต๋ายอะ แต่ก็ยังบ่ย่อท้อ ปี้หมา เฮาปอบ่ ไม่พอ ยังไงก็ไม่พอ ไป อย่าถามทั้งสิ้น ลุย เออ หมาเก๊าหางว่า ลุยนาย ลุย อย่างใดก็ไปตวยกั๋น หลานมาตวยลุง นี่เหรอ ข้ามป่าข้ามดงไปเถิงน้ำแม่สุดท้าย ปี้ เกาะหางข้ามานาย ปี้หมา ปี้หมาเจ็บมานักแล้วนะ บ่ต้องถามนะ ข้าบอกว่าบ่ต้องถาม ไป ลุย ว่าอั้น เกาะหางหมาข้ามน้ำแม่ตี้เก้า หางก็หมดลึง ศรัทธาญาติโยม เมื่อหางหมดลึงแล้วหมาอยู่บ่ได้ละนายจ๋า ข้าลาก่อน จำจรจำต้องขอลา ลา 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 ยังมีหน้ามาฮ้องเพลงอยู่กะ ยังมีหน้ามาลา ลา ลา หมาเก๊าหางบอกว่า นายจ๋า ข้าอยู่บ่ได้แล้ว ลาก่อน ว่า ต๋ายกว่า เมื่อป๊นน้ำแม่ตี้เก้า หมาเก๊าหางบ่มีสักหางละ หางงุ่นไปหมด หางสดไปหมด ต๋าย กำนั้นเจ้าสุพรหมก็ไห้ละ โอ้ย ปี้หมาเปื้อนยากเฮย บ่น่าตี้จะมาตุ๊กข์มายากมาลำบากกับข้า บ่าเดี่ยวนี้ปี้หมาต๋ายแล้ว ข้าจะไปอย่างใดบ่าเดี่ยวนี้ จะไปตังหน้าก็บ่ได้ จะไปตังหลังก็บ่ได้ บ่ฮู้ตี้หยังสักอย่าง หมาเปื้อนฮักเฮย เก๊าหางเปื้อนฮัก เยียะหยังจะต้องมาต๋ายละข้า เจ้าสุพรหมก็ลองเอายามาใส่หื้อ หวังว่าจะหื้อหมาคืน ปรากฏว่าหมาเนี่ยมันเสี้ยงก๋ำของมัน หมาเก๊าหางนี่มันเสี้ยงก๋ำของมัน มันบ่คืน มันบ่ฟื้น โอ้ เจ้าสุพรหมก็ตุ๊กขเวทนาไห้ว่า ปี้หมาเปื้อนฮักเฮย ตราบตี้เฮาเกิดมาพร้อมกั๋น เกิดมาก็เกิดวันเดียวกั๋น เป๋นเปื้อนเป๋นฝูงกั๋นมาได้ 7 วัน แม่ของปี้หมาก็ต๋าย แม่ของข้าก็ต๋าย ป้อก็ได้เลี้ยงตึงปี้หมาตึงข้าเนี่ย อยู่ไปอยู่มาป้อข้าก็ซ้ำมาต๋ายแถม ก็อาศัยปี้หมาเนี่ยจ้วยอยู่กับบ้านกับจอง อันพระเจ้าพรหมทัตก็ค่ำข้าแต๊เน่อ ค่ำอย่างค่ำแต๊ ค่ำว่า ค่ำข้าบ่หื้อได้งอกได้เงย เพราะว่าหวังข้าได้เมียข้า มันเป๋นกรรมเป๋นเวรอะหยัง พลโตเตวะสังขโย เตวบุตรเตวดาตังหลายเหย มันเป๋นกรรมจาติใดล้ำเหลือตี้มาต้องมาปานตั๋วข้านี้ ตี้ได้มาฮับตุ๊กขเวทนาอย่างอี้ แม้แต่มานี้ข้ามน้ำเก้าแม่ หางของหมาเก้าหางก็สดออกไป หล่อนออกไปหมด หมาเปื้อนยากของข้าก็ซ้ำมาต๋าย ข้าจะเยียะหยังได้ เยียะหยังข้าบ่ต๋ายเหียเอง เยียะหยังจะต้องเอาเปื้อนข้ามาต๋าย ถ้าว่าข้ามน้ำแล้วข้าอิดข้าต๋าย ข้าจะบ่ว่าเลยสักกำ ถ้าฮู้อย่างอี้ข้าจะโดดน้ำหื้อมันต๋าย หื้อมันแล้วมันรอดไปเหีย บ่ต้องมาตุ๊กขเวทนาอย่างอี้ หมาเปื้อนฮักเหย เจ้ามาต๋ายละข้า ข้าจะเยียะจาใด อี้ลอ เจ้าสุพรหมไห้ ผ่อหา ผ่อหาตังใดก็บ่มีตางตี้จะไปละ เป๋นป่าเป๋นดงละ ศรัทธาญาติโยม เมื่อมันเป๋นป่าเป๋นดง หมาก็มาต๋ายละ เจ้าสุพรหมไห้อยู่หั้นได้ 15 วัน 15 คืน ศรัทธาญาติโยม เจ้าสุพรหมไห้ได้ 15 วัน 15 คืน ยามนั้นก็มีแมงงนหัวเขียวนะ หรือว่าแมงวันหัวเขียวอะ ยามนั้นก็มีแมงงนหัวเขียวหมู่นึ่ง บินมา มันสาบกลิ่นหมาเน่าอะเนาะ เพราะว่าศพหมาเริ่มเน่าแล้วลอ ศพหมาเน่าละส่งกลิ่นเหม็นตึงเนี่ย หมู่แมงงนหัวเขียวก็ปากั๋นบินมากลุ่มใหญ่ บินมากลุ่มใหญ่ มาหันใส่ก็ มาขอกิ๋นหมา มาขอกิ๋นซากศพหมา บอกว่า นาย ผู้ข้าเป๋นแมงงนหัวเขียว ขอกิ๋นหมาเน่านี่เหียเต๊อะ เจ้าสุพรหมก็บอกว่า โอ้ บ่หื้อ เพราะว่าหมาตั๋วนี้เป๋นหมาเปื้อนฮักเปื้อนยากกับข้า เกิดมาในวันเดียวกับข้า เฮาเป๋นเสี่ยวกั๋น เฮาจะบ่ละกั๋น อย่างใดอย่างใดข้าก็จะบ่หื้อ ว่าอั้น ยามนั้นหมู่แมงงนหัวเขียวก็ได้บอกว่า โอ้ ต้านนายเหย ไหนๆ หมาก็ต๋ายไปแล้ว นายจะขางไว้เยียะหยัง นายขางไว้ก็บ่มีประโยชน์ บ่าเดี่ยวนี้นับวันนับวันหมาก็เน่าไปแล้ว ส่งกลิ่นเหม็นตึงเหีย นายจะเอาไปตี้ไหน นายจะเอาไปอย่างใด หมามันเน่าแล้ว ขอหื้อข้ากิ๋นเต๊อะ ถ้าหมู่ข้ากิ๋นแล้ว นายจะใจ๊งานข้าอะหยังก็ได้ ข้าจะฮับใจ๊นายทุกอย่าง ว่าอั้น ยามนั้นเจ้าสุพรหมก็บอกว่า บ่หื้อ หมานี่เป๋นเปื้อนกับข้า เหมือนกับปี้กับน้อง ข้าจะบ่หื้อ แมงงนหัวหน้าก็เลยได้หื้อคติธรรมต่อเจ้าสุพรหมว่า นาย เมื่อสิ่งตี้บ่มีชีวิตแล้ว ถ้าหากว่าต๋อนตี้เขามีชีวิต นายจะปาเขาไปตี้ไหนก็ปาไปได้ แต่บ่าเดี่ยวเนี่ยมันเน่าแล้ว นายยังบ่จ๋ำกำพระพุทธเจ้าเปิ้นได้สอนไว้ว่า เกิด ดับ สิ่งไหน อนิจจัง ทุกขัง อนัตตา เกิดมาสัตว์ตังหลาย สังขารตังหลายบ่มั่นบ่เตี้ยง เมื่อต๋ายแล้วก็ต้องเปื่อยเน่า บ่เผาก็ฝัง แล้วนายจะเอาซากหมานี่ไว้เนี่ย มันบ่มีประโยชน์หรอกนาย นับวันมันก็จะเน่าจะเหม็น เมื่อเหม็นแล้วหนังมันก็จะหลุดลุ่ยออกไป เน่าล่านไป แล้วก็จะเหลือก้ากระดูก จะบ่มีประโยชน์อันใดหรอกนายเหย นายจงกึ๊ดต๋ามธรรมดาแห่งโลกเต๊อะ คนเกิดมา สัตว์ตังหลายก็ดี เกิดมาในโลกย่อมมีสุขตุ๊กข์โศกเสมอกั๋น เมื่อหมาต๋ายแล้วจะไปเสียใจ๋กับซากมัน ขอหื้อข้าตังหลายกิ๋นเต๊อะ เมื่อข้าตังหลายได้กิ๋นแล้ว นายจะไปไหน ข้าจะไปส่ง โอเค นี่เนาะ โอ้ แม่โงนนี่ก็เน็ตแต๊ โอเค แม่โงนนี่ก็เน็ตหอ ยามนั้น เอ เจ้าสุพรหมก็ลังเลอยู่ จะหื้อดีบ่หื้อดี แต่ว่ามัน 9 โมงป๋ายละ ศรัทธาญาติโยม เฮายั้งเต๊อะอี้ก่อนเนาะ เฮายั้งเต๊อะอี้ก่อนเนาะ มัน 3 ทุ่มป๋ายละ ก็เดี๋ยวจะเปิดสายน้อย ศรัทธาญาติโยมก็จะเดือดร้อนว่าเปิดสายน้อยอะเมาะ เอ้า เฮาไว้เต๊อะอี้ก่อนเนาะ สำหรับธรรมเรื่องสุพรหมโมกขะหมาเก้าหาง อาตมาก็จั๊กยาวเหยียดเฉียดเมืองใต้มาเหมือนกั๋น ส่วนว่าเจ้าสุพรหมจะหื้อแม่โงนกิ๋นหรือไม่ เฮามาฟังกั๋นพูกหน้า วันอังคารหน้า อังคารหน้านี่จบละ อังคารหน้านี่อาตมาจะเอาจ๋นจบละเนาะ เอาไว้วันอังคารหน้านี่จบแน่นอน เอ้า วันนี้อาตมาขออนุโมทนากับเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรมทุกท่านตี้เปิ้นได้ฮ่วมกั๋นทำบุญปู๋จากัณฑ์เตศน์ ขอหื้อบุญนั้นจงสนองตอบแก่ศรัทธาญาติโยม หื้อศรัทธาญาติโยมเฮาได้ดวงต๋าหันธรรม เหมือนกับคติธรรมของแม่เพนว่าแสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม วันนี้ยืมของแม่เพนมาเน่อ ขอหื้อต้านตังหลายได้มีดวงต๋าหันธรรม ได้ฟังธรรมแล้ว หื้อเป๋นคติสอนใจ๋ อย่าได้มีความโลภ อย่าโลภเหมือนพระเจ้าพรหมทัตนี่เน่อ เอาละ อาตมาก็จบไว้เพียงเต้าอี้ นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา เรื่องสุพรหมโมกขะหมาเก้าหาง ก็บังคมสมเร็จเสด็จสา